ఏరా బాలేరా సిక్స్ పడాలా ఒరే సిక్స్ పడాలంటే ఈడు పడిపోయినాడు ఏంద్రా రే పైకి లేరా ఏమంటారా ఇంత ఎండలు కానీ క్రికెట్ ఆడితే బోండా దెబ్బ తగిలితే ఏమైపోతారా బోండా దెబ్బ అదేరా వడద పాయింట్ ఉందిరా. ఇదే క్రికెట్ మీరు ఎప్పుడైనా ఏసీలో ఆడినారా ఏసీలో కాకుండా ఇంటర్నేషనల్ గ్రౌండ్ లో ఆడితే ఎలా ఉంటది ఒక్కసారి ఆలోచించండి జస్ట్ 500 రూపాయలు ఎంట్రీ ఫీజుతో 10 ఓవర్లో గానీ 100 గానీ స్కోర్ చేస్తే మీకు 5,000 రూపాయలు క్యాష్ ఇస్తారా వరల్డ్ మోస్ట్ ఇంప్రెసివ్ విర్చువల్ రియాలిటీ క్రికెట్ అయినటువంటి ఐబీ క్రికెట్ వాళ్ళైతే ఒక మంచి ఆఫర్ అయితే పెడేస్తున్నారు ఈ సమ్మర్ కే కోటే 6లు 4లు స్టేడియం దాటి వెళ్ళిపోవాలా 5,000 రూపాయలు మన చేతిలో పడిపోవాలా లెవెల్ కి గ్రౌండ్ అయితే మారుతా ఉంటది భయంకరంగా ఉన్నది నాకైతే భలే నచ్చేసింది నిజంగా స్టేడియం లో అనే ఫీలింగ్ ఉంది జస్ట్ మీరు 500 రూపీస్ పే చేసే చాలు 10 ఓవర్లో 100 గానీ స్కోర్ చేశారంటే మీకు స్పాట్ లో క్యాష్ ఇచ్చేస్తారు 5,000 రూపాయలు ఈ ఆఫర్ వచ్చి సండే సాటర్డే మాత్రమే ఉంటుంది స్క్రీన్ మీద కనపడుతున్న నెంబర్ కి అయితే కాల్ చేసి బుక్ చేసుకునేసేయండి